삼성 세탁기로 삶이 달라진다. 마음이 편안해지는 세탁기 사용 후기. 이거 한번 써보세요. 사길 정말 잘했어요. 바로 삼성전자 그랑데 세탁기와 건조기 세트. 이 제품은 21kg의 넉넉한 세탁 용량과 17kg의 건조 용량으로 이 3인 가구에 딱 맞아요. 빠른 배송과 전문가의 설치 서비스까지 제공되어 설치도 간편합니다. 세탁 후에는 고급스러운 디자인으로 집안에서도 인테리어 효과가 좋아요. 소음도 적고 세척력과 편리함은 기대 이상이에요. 저는 너무 만족하고 있어요.